네, 안녕하세요. 곰드리프입니다. 자, 이거 영상은요, 제가 이제 베트남 떠나기 전에 이제 준비도 할 겸, 그 다음에 영상, 이제 어떻게 이제 이게 업로드가 되고 어떻게 하는지 잘 몰라서 일단 뭐 편집 없이 한번 그냥 한번 찍어 봤어요. 그러니까 여러분도 한번 보시고 뭐 문제점이 있으면은 말씀을 해 주시면, 한 보완할 거 있으면 보완 한번 해볼게요. 일단은 내일 새벽이죠. 내일 새벽 6시 45분 비행기로 로라 형님하고 저하고 둘이, 예, 일단 저 비에젯 공항으로 해가지고 출발을 합니다. 그래서 여기에서는 일단 저녁에 한 9시 정도에 로라 형님하고 합류를 해서 저희 집에서 있다가 이따 새벽에 한 3시쯤에 공항으로 갈 예정이에요. 그래서 이따 저녁에 로라 형님 뵙고, 또 로라 형님이 저녁에 좀 일찍 주무셔야 돼요. 잠을 못 자면 다음날 이렇게 생활하시는데 좀 이렇게 많이 힘들어 하세요. 그래서 일찍 주무시게 하고 새벽 3시에 일어나서 공항으로 출발하도록 하겠습니다. 그리고 여건이 된다면 공항에서부터 영상을 계속 찍어서 업로드를 해 드릴게요. 그래서 오늘 그래가지고 뭐 급하게 이게 유튜브를 보니까 실시간 그 스트리밍을 하는 조건이 구독자가 50명이 넘어야지만이 된다는 거를 알아가지고 아까 단톡방에다가 이제 구독 좀 해주세요 하고서 올리긴 했는데, 모르겠어요. 50명이 넘어서 스트리밍이 가능하다면 바로바로 스트리밍 핸드폰 켜가지고 여러분들한테 생방송으로 바로 보여드릴 수 있는 그런 방송 한번 해보도록 할게요. 아까 낮에 이제 로이가 영상을 올렸죠. 한 일주일 동안 영상이 없을 거라고. 그래서 그거에 이제 이제 뭐라고 해야 될까? 나름 이제 여러분들하고 같이 소통하면서 일주일 동안 로이의 그 빈자리를, 제가 부족하지만 조금씩 해가지고 여러분들한테 소소한 재미를 한번 드리려고 한번 해보려고 합니다. 그렇다고 해가 제가 이 영상 갖고서 무슨 뭐 수익을 창출하거나 어떤 뭐 다른 이거 저기를 얻길 위해서 제가 이걸 하는 거는 절대 아니에요. 그냥 여러분들한테 단지 우리 단톡방 계시는 분들 우리들만 위해서 보여드리는 거니까 뭐 그런 점 이해를 좀 해주시고, 또 방송은 또 처음이고 저도 이런 게 익숙치가 않아요. 지금도 뭐라고 해야 될지도 모르겠고 횡설수설 하는 것 같기도 하고. 근데 어쨌든 하는 데까지 최선을 다해서 보여드릴 테니까 너무 뭐라고 하지는 마세요. 뭐 욕하실 분은 욕하셔도 상관은 없지만 그래도 재밌게 봐주시고, 대리만족이라 그러죠. 예, 대리만족 하실 수 있게 최대한 저희가 한번 노력해 보도록 하겠습니다. 자, 그러면은 지금 제가 보여드릴 거는 일단 제가 뭐 짐 싸는 거 뭐뭐 가져가는지 여러분들한테 한번 보여드리고, 살짝쿵 이제 뭐 영상에서 이제 보여드릴지 안 드릴지는 모르겠지만 제가 어떤 걸 가져가는지 한번 여러분들한테 먼저 보여드리도록 할게요. 일단 뭐 첫 번째적으로 어디 보자. 뭐 이렇게 비상약을 준비했어요. 그래서 뭐 배 아플 때 먹는 거랑 근육통이랑 뭐 까지거나 다쳤을 때 뭐 바를 수 있는 연고랑, 그다음 뭐 정로환, 그리고 뭐 타이레놀 대신 타이레놀 여기도 있고, 그래서 이런 거랑 또 제가 먹을 우루사, 저는 항상 우루사를 챙겨 먹습니다. 그래서 비상약은 이렇게 준비가 되고, 델밴드가 빠졌구나. 예, 델밴드 챙기도록 하겠습니다. 그리고 이거는 마스크팩이에요. 제가 갖고 있던 건데 그닥 저는 뭐 쓸 일이 없어서 그동안 냉장고에 있었는데, 요거 우리 저기 니하고 윙하고 타오 해가지고 나눠주도록 하겠습니다. 그래서 이렇게 하고, 그 다음에는 보이는 대로 그냥 바로바로 보여드릴게요.
요거는 저거예요. 이게 뭐냐면 접이식 물주전자 그거 우선 이거 커피포트 같은 거 요거 접었다 폈다 할 수 있는 거예요. 이렇게 이런 식으로. 요게 왜 굳이 왜 베트남 가면 다 있는데 호텔 가면 다 있는데 왜 이걸 가져가냐 그러신 분들도 있을 거예요. 근데 나름 예전에 안 좋은 추억도 있고 이게 뭐라고 해야 되나 그 호텔이나 이런데 가시게 되면은 물론 이제 깨끗하게 관리하는 데도 있지만 그 일부 몰지각한 여행객들이 이 커피포트에다가 뭐 속옷도 빨고 아주 그냥 좀 지저분한 짓을 하는 거를 좀 이게 다른 영상이나 다른 데서 본 적이 있어요. 근데 실질적으로도 그런 사람들이 많더라고요. 특히 이건 뭐 나라 비하하는 건 아니지만 저기 작게 예, 그쪽 사람들이 좀 그런 게 없잖아 있는 경향이 있더라고요. 그래서 뭐 그냥 이런 거 챙겨서 나쁠 거는 없을 것 같아서 그래서 접이식으로 해가지고 쓰는데 아주 괜찮아요. 좋아요. 놀러 갈 때도 좋고 여행 갈 때 이런 거 하나쯤은 있으면 괜찮을 것 같아요. 그래서 요번에 갈 때도 지금 챙겨 가려고 따로 빼놨습니다. 빼놨고 그다음 이거는 도라지 전과예요. 이거는 로이 줄라고 준비를 좀 해봤어요. 그래서 목도 아프고 그렇다고 하니까 몸보신 차원에서 먹고 기운 내라고 도라지 전과 준비했고요. 그 다음에 요거는 이제 선풍기예요. 선풍기인데 요 선풍기는 제가 얼마 전 영상에 뭐 다들 아시겠지만 비엄마가 병원에 계시잖아요. 그래서 병원에 계시는데 선풍기도 하나 제대로 못 켜고 많이 힘들어 하시는 것 같아서 로 사장한테 제가 물어봤습니다. 그래서 개인 선풍기 조그만 걸로 이렇게 충전식으로 있으면은 어떻겠냐 했더니 괜찮다고 그렇게 얘기를 해서 원래는 넥 선풍기 목에다 거는 거 선풍기 그거를 해주려고 했는데 그게 비엄마가 머리카락도 기시고 그게 또 잘못하면은 그 머리카락이 또 말려 들어갈 수가 있어요. 그래가지고 그거 또 그리고 중요한 거는 또 목에다만 걸기 때문에 또 목만 시원해. 위험하기도 하고 그래서 아싸라게 요게 선풍기 제 손 보시면 아시겠지만 딱 요 사이즈예요. 그래서 요거 충전도 되고 한번 충전하면은 어쨌든 하루 뭐 한 10시간 정도는 되니까 쓰는데 큰 지장은 없을 것 같아요. 그리고 계속 또 꽂아 놓으면은 충전선 꽂아 놓으면 계속 또 쓸 수 있는 거고. 그래서 이거 비엄마 위해서 준비를 했고 그 다음에 요거는 이게 뜯어야 되나? 요거는 저 비 질라고 비도 마찬가지로 병원에서 엄마 수발하는데 그거 갖고 또 저기 막 더운데 엄마 옆에서 부채질하고 지도 더운데 어린애가 얼마나 고생해요. 그래서 요거는 비한테 비 쓰라고 색깔도 이쁘고 그래서 휴대용 요거 선풍기입니다. 그래서 이렇게 보면은 이런 식으로 이런 식으로 작동해요. 그래서 여러분들 많이 보셨죠? 그래서 모양도 이쁘고 색깔도 이쁘고 그래가지고 들고 다니는데 여자애들 갖고 다니기 괜찮을 것 같아요. 그래서 바람도 세고 제법 셉니다. 그리고 또 이거 한 가지 기능이 여기 밑에 보시면은 여기 충전 저기가 있어가지고 이거 뭐 핸드폰 충전이라든가 보조 배터리 역할을 해요. 그래서 이 영상하는 거 좀 배터리 용량이 큰 걸로 샀어요. 그래서 비가 쓸 수 있는데 지장 없게끔 그래서 큰 걸로 용량해서 준비했고 보면 되게 웃긴 기능이 되게 많더라고요. 불도 들어와. 이게 라이트 기능 이렇게 불도 들어와요. 어두운데 돌아다니면 어쨌든 쓰라고 없는 것보단 낫겠죠 이런 기능. 하여튼 해서 충전까지 다 해서 선물 준비했고 뭐 나머지 이거는 뭐 제 개인 물품
물품 이건 세면 도구 들어있는 거고, 이거는 요번에 제가 영상 찍으려고 베트남 가서 영상 찍으려고 준비한 거예요. 이거 스무스 Q3이라고 짐벌 박스 들어있고, 이렇게 준비되어 있고, 다음은 이제 제 개인 가방 짐인데, 자, 이게 보시면은 짐벌 사용하기가 좀 어렵다. 아무튼 여기 보시면 일단 뭐 여기는 제 개인 옷들이랑 이쪽 한쪽 이렇게 준비해서 가서 갈아입을 옷들 준비했고, 다음 여기에는 요거는 혹시 몰라서 모기 전자모기향, 전자모기향 준비했고, 이건 꼽는 거, 이건 약 끼우는 거. 다음 요거는 엊그제 백세기하고 충주가 저희 집에 있다가 갔어요. 근데 기껏 양만을 사놓고 안 가져갔어요. 그래서 저보고 갖다 달래요. 뒤질라고 아주 그냥 용을 씁니다. 요거 주면서 뒤통수 한 대씩 때리도록 하겠습니다. 꼭 갖다 달래요. 그리고 옆에 이제 담배가 있는데, 요거는 우리 고생하는 바른이 담배 챙겨서 좀 갖다 주려고요. 그리고 여기 티셔츠가 좀 몇 장이 있는데 다 까만색인데, 우리 니하고 타오, 윙이, 그 다음에 비한테 줄 거 티셔츠 좀 준비 좀 해봤습니다. 상표는 저기 라이프워크 전만에 로 사장이 직원들 입히면은 참 좋겠다 그래가지고 제가 좀 준비를 좀 해봤어요. 그래서 했고, 뭐 어쨌든 잘 입어주면은 좋은 마음에 해서 티셔츠 준비했고, 그 다음에 요거는 신발입니다. 딱 봐도 뭐 신발처럼 보이죠? 신발 케이스. 요거는 예전에 제가 윙한테 신발을 선물해 주기로 했어요. 근데 그동안 제가 일도 바쁘고 여러가지 뭐 여튼 그래가지고 신발 선물을 못 해주다가 요번에 들어가는 김에 신발을 선물로 주기 위해서 하나 준비했습니다. 그래서 요거 살 때 로라 형이랑 쿵 부장이랑 같이 가서 윙한테 어울릴 만한 신발을 샀어요. 그래서 요거는 영상으로 여러분들한테 보여드리도록 할게요. 아직 지금 보여주면 조금 뭐 윙이 볼지 안 볼지는 몰라도 그래도 선물은 본인이 뜯어봐야 또 제맛이니까. 그래서 이렇게 준비 소소하게 했습니다. 나머지는 뭐 바른이가 뭐 열심히 봉양하고 있으면 스팸 사다 준다고 했으니까 내가 또 마트 가서 스팸이랑 또 참치랑 먹을 거 좀 챙겨서 이 가방 비어있는 공간을 좀 채워보려고 합니다. 이렇게 지금 준비를 했어요. 그래서 이제 뭐 조금 있다가 로라 형 만나러 또 가야 되고, 또 저도 마찬가지로 이제 마무리 준비 빠진 거 없나 한번 더 확인하고, 그리고 나서 여러분들한테 좋은 영상 보여드리기 위해서 또 나름 연습도 좀 많이 하고 해가지고 이왕 보여드리는 거 좀 매끈하게 좀 잘 보여드리는 게 좋잖아요. 그래서 이게 보니까 영상 목소리가 잘 안 들어가는 것 같아요. 그래서 아무래도 이제 카메라만 갖고 하다 보니까 마이크가 따로 없다 보니까, 그러니까 이런 점 만약에 소리 같은 거 잘 안 들려도 좀 양해해 주시고, 아무튼 준비 다 되는 대로, 그리고 영상 이제 보시고 나면은 이제 한두 번씩 또 구독을 주지 않을까 싶어요. 그럼 50명 넘으면 바로 그 실시간으로 여러분들한테 생방송으로 보여드릴 수 있도록 할 테니까 좀 구독 좀 해주시고, 마지막으로도 말씀드리지만 이 영상으로 어떠한 뭐 수익을 내거나 이런 거 절대 아닙니다. 오롯이 저희 단톡방에 계시는, 그리고 또 로이 또 채널 구독해 주시는 여러분들한테 한 일주일 동안 로이 영상이 안 올라오니까 나름의
대처 방안으로 제가 그냥 저 혼자 좋아서 그냥 하는 거예요, 여러분. 그러니까 너무 뭐라 하지 마시고 그냥 재밌게 봐주시고 그렇게 그냥 즐겨주셨으면 좋겠습니다. 아무튼 감사드리고요. 조만간 이제 또 다음 영상으로 해가지고 여러분들 또 찾아뵙겠습니다. 감사합니다.